ప్రేక్షకులకు నమస్కారం అండి. దగ్గు, కాఫ్ అంటాం మనం. ఈ దగ్గు అనేక రకాలండి. కొంతమందికి పొడి దగ్గు, కొంతమందికి శ్లేష్మంలో కూడుకున్న దగ్గు, కొంతమందికి విపరీతమైన నాజిల్ అమ్మట కారిపోతూ ఉంటుంది. వాటర్ అవనివ్వండి, లేకపోతే ఫ్లమ్ అనేది కానీ కారిపోవడం వల్ల కూడా అనేక రకాల ఇబ్బందులు పడుతూ ఉంటారనమాట. ఈ దగ్గు అనేది ఏదైతే ఉందో తెల్లవార్లు విపరీతంగా రావడం, గొంతుకు పుండు పడిపోవటం, ఆక్సిజన్ తీసుకోలేక లంగ్స్ ఇబ్బంది పడడం, ఇది ఎలర్జీ అండి. ఒక టైప్ ఆఫ్ ఎలర్జీస్ అనమాట. వైరస్ ఒకళ్ళకి వచ్చిందనుకోండి, కాఫ్ కోల్డ్ ఇంట్లో వాళ్ళందరికీ వచ్చేస్తూ ఉంది. అలాగే కొన్ని ఫ్యామిలీస్లో గమ్మున తగ్గవు. అంటే మీరు ఎప్పుడైనా సరే ఈ ఎలర్జీస్ ఉన్నప్పుడు ఏం చేయాలంటే, ఇంట్లో అందరూ ఒకేసారి మందు వాడారనుకోండి మీ ఇంట్లోకి రాదు. కానీ చిన్నపిల్లలు స్కూల్కి వెళ్ళి పిల్లలు ఉంటారు చూడండి, వాళ్ళు ఏం చేస్తారంటే స్కూల్కి వెళ్ళి ఎవరో ఒకళ్ళ క్లాసులో ఉంటా ఉంటే ఈ దగ్గు, కోల్డ్, కాఫ్ ఉన్నవాళ్ళు, ఫీవర్లు ఉన్నవాళ్ళు, అది వాళ్ళకి అంటుకుంటుంది. వాళ్ళు పట్టుకొచ్చి ఇంట్లో వాళ్ళకి అంటుంటారు. ఈ విధంగా ఈ కాఫ్, కోల్డ్ అనేది కానీ, ఈ దగ్గులు అనేవి కానీ తగ్గకుండా నెలలు కంటిన్యూ అయిపోతాయండి. దీనికి వెంటనే మనం మెడిసిన్ వాడుకుని జాగ్రత్త పడలేదనుకోండి, అది స్లోగా ముదిరిపోయి ఏమవుతుందంటే మీకు ఆస్తమా కింద కన్వర్ట్ అయిపోతుంది. దమ్ము అంటాం, శ్వాస అంటాం, ఎగశ్వాస, దిగశ్వాస అని. దీన్ని ఆస్తమా అనే శ్వాస వ్యాధి అని కూడా అంటారనమాట. ఊపిరితిత్తుల యొక్క వ్యాధి. ఈ ఊపిరితిత్తులు అనేవి మన శరీరంలో చాలా ఇంపార్టెంట్ అయిన పార్ట్ అనమాట. అన్ని అవయవాలు ఇంపార్టెంటే. శరీరంలో ఉన్న అన్ని అవయవాలు ఆరోగ్యంగా ఉండటానికి కారణం ఆక్సిజన్ కాబట్టి, ఆ ఆక్సిజన్ని మన శరీరం అంతా పంపు చేసే ఊపిరితిత్తులు చాలా ఇంపార్టెంట్. కాబట్టి ఈ దగ్గు కానీ ఇంకోటి కానీ ఎక్కువ రోజులు కంటిన్యూగా ఉండిపోవటం వల్ల దాన్ని ఆస్తమా కింద మారకుండా, ఎందుకంటే ఈ వైరస్ అనేది, బ్యాక్టీరియా అనేది అతిగా పెరిగిపోయింది అనుకోండి, మీ శ్వాసనాళాలు ఏవి ఉన్నాయో ఆ నాళాల్లోకి వెళ్ళడం వల్ల, అక్కడ ఈ ఉండటం వల్ల మీ యొక్క శ్వాసనాళాలు సన్నగిస్తాయండి. అప్పుడు వీళ్ళు ఏసీలోకి వెళ్ళినప్పుడు కానీ, లేకపోతే కొన్ని వాతావరణాల్లోకి, చల్లని రూముల్లోకి వెళ్ళినప్పుడు ఐస్ క్రీమ్ తిన్నా, కూల్ డ్రింక్స్ తాగినా, అలాగే వాళ్ళకి పడని అంటే ఫిష్ లాంటివి ఇలాంటివి తిన్నా కూడా ఆస్తమా కొంతమందికి చాలా విపరీతంగా పెరిగిపోతుంది అనమాట. ఈ దగ్గు, రొంప ఇటువంటి వాటిని మీరు తగ్గించుకోవాలంటే మా దగ్గర సర్ది హర అని ఒక లేహ్యంలో ఉంటుందండి. ఇది చక్కగా తినొచ్చు, పిల్లలు, పెద్దలు అందరూ కూడా, ఆల్ ఏజ్ గ్రూప్స్. దీనికి ఏజ్ని బట్టి, మీ బాడీ వెయిట్ని బట్టి డోసేజ్ ఉంటుందండి. అది కనుక మీరు వాడుకుంటే, మీకు అతిగా ఉందనుకోండి, బాగా ఎక్కువ ఉంది, దేనికి తగ్గట్లేదు, అటువంటిప్పుడు మీరు ఏం చేయాలంటే సాల్ట్ వాటర్ గార్గిల్ చేయటం వల్ల కూడా చాలామందికి దగ్గులు తగ్గుతాయండి. అదేవిధంగా లవంగ మొగ్గ వేపించుకుని మీరు పెనం మీద ఆ లవంగ మొగ్గలు 1-2 బొగ్గన పెట్టుకోండి, పళ్ళల్లో పెట్టుకుని ఆ కాస్త మింగుతూ ఉండండి. ఈ గొంతుకులో నొసగా ఉండే బ్యాక్టీరియా ఏదైతే ఉందో అది మీకు చనిపోవడం వల్ల లవంగ మొగ్గ నుంచి వచ్చే కషాయం దాన్ని చంపేస్తుంది. చంపేయడం వల్ల కూడా మీకు ఇది రొంప, దగ్గు అనే దాని నుంచి మంచి ఉపశమనం కలుగుతుందండి. ఎక్కువ రోజులు ఉండిపోయింది, మాకు తగ్గట్లేదు అనుకున్న వాళ్ళు తప్పనిసరిగా మా యొక్క ఈ సర్దిహార అనే దాన్ని వాడుకుంటే ఇది మీకు కోల్డ్, కాఫ్ ప్లస్ ఆస్తమా ప్రారంభ దశలో ఆస్తమా కన్వర్ట్ అయ్యే టైంలో కూడా ఇది చక్కగా పనిచేసి మిమ్మల్ని ఆస్తమాటిక్ పేషెంట్గా వెళ్ళకుండా చక్కగా కాపాడుతుంది అనమాట. చేత మీరు లంగ్స్ అనేది అసలు ఇబ్బంది పడనివ్వద్దండి దయచేసి. ఎందుకంటే ఈ కరోనా వచ్చిన తర్వాత ఊపిరితిత్తుల వ్యాధులు విపరీతంగా పెరిగిపోయినాయండి. ఆ వచ్చేది కరోనా అనేది ఊపిరితిత్తులకే వస్తుంది కాబట్టి ఈ లంగ్స్ వీక్ అయిపోయినాయండి. అందరికీ చాలామందికి వీక్ అయిపోయినాయి. ఎప్పుడైతే లంగ్స్ వీక్ అయిపోయినాయో మీ రక్తశుద్ధి అనేది పెర్ఫెక్ట్గా జరగదు, మిగిలిన అవయవాలు కూడా వీక్ అవుతాయి. ఆటోమేటిక్గా రక్తంలో ఉన్న చిక్కదనం పెరిగిపోతుంది. పెరిగిపోయి అది హార్ట్ అటాక్కి దారితీస్తుందండి. అందుచేత ఈ కరోనా వచ్చి వెళ్ళిన తర్వాత, పూర్వం హార్ట్ అటాక్ వచ్చిన వాళ్ళు 100-90 మంది పైన బతికించేసేవారు ఏదో రకంగా. ఇప్పుడు టైం ఇవ్వట్లేదండి. ఎక్కడో కొంచెం మంటగా ఉంది, లేకపోతే నొప్పిగా ఉంది అంటున్నారు, అక్కడ కూర్చోవడమో పడుకోవడమో, కొలాప్స్ అయిపోతున్నారు. సర్వైవల్ అయ్యేది చాలా తగ్గిపోయిందండి పర్సంటేజ్. ఎందుకు కారణం అంటే ఊపిరితిత్తులు వీక్ అయిపోవడం వల్ల, రక్తం చిక్కపడిపోవడం వల్ల. పూర్వం ఎలా ఉండేదంటే ఏదో చిన్న బ్లాక్లు ఉన్నా, ఏదో ఇబ్బందులు ఉన్నా అలా కొద్దిసేపు స్ట్రోక్ కింద వచ్చి ఆగిపోయేది.
ఇప్పుడు ఎప్పుడైతే మీకు ఆక్సిజన్ సరిపోక అవయవాలు ఫిల్టరేషన్ సరిగ్గా లేక ఊపిరితిత్తులు వీక్ అయినాయో అప్పుడు ఈ రక్తం అతిగా చిక్కపడడం వల్ల స్ట్రోక్ వచ్చిన వాళ్ళు బతకడం అనేది జరగట్లేదండి. అందుకేంటంటే మీరు ఈ అన్నాటి నుంచి మనం ఆరోగ్యంగా హెల్తీగా ఉండాలి అంటే ఊపిరితిత్తుల్ని జాగ్రత్తగా చూసుకోవాలి. అదేవిధంగా దగ్గు, రొంప ఇటువంటివి వచ్చినప్పుడు, కాఫ్ ఎక్కువగా ఉన్నప్పుడు కూడా అశ్రద్ధ చేయకుండా వాడుకుంటే మీరు చక్కగా ఆరోగ్యంతో ఉంటారండి. నమస్కారం.